హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు శ్రీ మనీ హోమ్. ఈరోజు మీ అందరి కోసం వంటింటి చిట్కా ఏంటంటే, చాలామంది ఆలుగడ్డలు తొక్క తీసినప్పుడు, ఉల్లిపాయలు పొట్టు తీసినప్పుడు కింద అనేది చాలా చెత్త అనేది పడుతుంది. దాన్నంతా ఎత్తుతారు. అలా కాకుండా ముందే మనం కూరగాయలు కోసుకునేటప్పుడు కత్తిపీట కింద పేపర్ వేసుకొని దానిపైన కూరగాయలు కానీ మనం కట్ చేసినట్లయితే, అలా కూరగాయలు కోయడం అయిపోగానే ఆ పేపర్తో సహా బయట చెత్త కుండీలో వేసేయవచ్చు. ఇది సులభంగా ఉంటుంది ఈ పద్ధతి. ఇంకా మరొక చిట్కా ఏంటంటే, మనం కూరగాయలు అంటే క్యాబేజీ పువ్వు, వంకాయ అలాంటివి కోసేటప్పుడు వాటికి పుప్పులు ఉంటాయి కదండి. పుప్పులు ఉండే కూరగాయలు కోసేటప్పుడు మనం అందులో కొంచెం ఉప్పు, పసుపు వేసుకొని ఆ నీళ్ళతో ఈ కూరగాయలని కడుక్కోవాలి. ఇలా కడుక్కోవడం వల్ల ఉప్పు వేస్తాం కదండి, దాని మూలంగా మన కూరగాయలు అనేవి త్వరగా వండేటప్పుడు ఉడికిపోతాయి. ఈ చిట్కా మీకు నచ్చితే లైక్ చేయండి. మరిన్ని చిట్కాల కోసం మా ఛానల్ని